สาระฟังไปยังปี้น้อง โฮงเฮียนห้องคนเฒ่า ของป้อแม่ตังหลาย อันว่าญิงจายฟังธรรมตั๋วหน้ากาละ บ่าย 3 เติงมาแล้วเจ้าข้า ไหลกั๋นมา ญาติปี้น้อง ขณะนี้เวลาประมาณบ่าย 3 เฮาจะได้มาฟังน้ำธรรมกำสอน เป๋นก๋านเข้าวัสสาปี๋นี้ ตังวัดอาตมาภาพ เอาเรื่องฮูกฟ้าแมงคานมาเตสน์ ก็เลยหยิบมาไว้ เฮา เมื่อศรัทธาบ้านเฮาได้ฟัง ศรัทธาอี่ป้อแม่คนฟังรายก๋านก็ได้ฟังเหมือนกั๋น ก็เลยหยิบมาเป๋นก๋าน อันนี้เป๋นธรรมนะ เป๋นธรรม วันหน้าเผื่อเฮาอ่านได้เข้าใจ๋แล้วปุ๊บ หาเรื่องเป๋นอย่างใด เฮาก็จะเอามาเป๋นข่าว เอามาก่อนมาใก้เป๋นข่าว ไว้หื้อลูกเต้าเหล่าหลานฟังวันหน้า วันนี้เป๋นวันศุกร์ หยุดยาวเถิง 9 วัน ตอนเติงก่ำได้เข้าโฮงเฮียน วันพูกกับวันเสาร์แหม วันติ๊ดแหม นี่ โอ้ ละอ่อนกลางราชก๋านก็หยุดเป๋นตี้เป๋นตี้ เฮาก็จะได้เจตนาลมหื้ออี่ป้ออี่แม่ได้ฟัง ตังธรรมเรื่องฮูกฟ้าแมงคานผูกตี้นึ่ง เป๋นอย่างใด จะว่าไปเหียก่อน เฮาก็มาเล่ากั๋นเป๋นต๋อนเป๋นต๋อน ในวันหน้า ภาคบ่าย เบิดนึ่ง 3 ทุ่ม เฮาปะกั๋นแหมโล เมื่อ 3 ทุ่มปะกั๋นนำ เฮาก็ต้องเปลี่ยนเรื่องเตสน์เรื่องอู้เนาะ อี่ป้ออี่แม่เนาะ อันนี้นับตั้งแต่วันนี้เถิง 14 ชั่วโมงไปตังหน้าเนาะ มี 14 ผูก ก็จะเอาธรรมเรื่องฮูกฟ้าแมงคานมาหื้ออี่ป้ออี่แม่ได้ฟัง อาตมาภาพก็บ่เกยได้ยินกำเตื้อ บ่เกยเตสน์กำเตื้อ เพราะว่าได้ปู๋จามาวันนั้นไปประชุมคณะสงฆ์ตี้มหาลัยสงฆ์ ก็ได้หยิบมา ก็เลยเอาจะมาอ่าน เมื่อเข้าใจ๋ในเนื้อเรื่องก็จะไปก่อเป๋นข่าวไว้หื้อละอ่อนชนรุ่นหลังเนาะ เฮามาฟังธรรมเนาะ แบบกำปี๋เนาะ อี่ป้ออี่แม่เนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวังเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตวันเน อนาถปิณฑิกัสสะ อารัมเม กัมเม ต้นว่า เอวังเม สุตัง นี้หากเป๋นเก๊าอันมหาอานันทะเถรเจ้าหากได้สดับรับฟังมาจากมุขทวารละ คือข้าอุบแก้วแห่งพระผันแผ้วต๋นสัตถา ต๋นเป๋นนายกานำหมู่นำสัตว์เข้าสู่เวียงแก้วเนรปาน หื้อได้ข้ามป๊นจากโอฆะสงสาร วัฏโลก หื้อป๊นจากตุ๊กข์โศกตังมวล มีความสุข หกตังมวลเตี้ยงเต้าจันแลนา ขอพระหูจันนาต้านตังหลาย ตังญิงจายทะลำแล้วแถวเฒ่า ตังหมู่ปัจเจ้าสังฆาญาอันกะนำมาเข้ามาสู่ ในขวางแก้วกูหาลำแป๋งใจ๋งาม จื้นจ้อยอย่าได้ใฝ่ห้อย อะไรยังจะปะกั๋นได้นั้นเล่า ขอนิดน้องเฝ้าฟังไป ยังพาใค่สอนสั่งแห่งผู้ตังเป๋นเจ้าตั้งแต่แรกเก๊าเถิงปาย หื้อสุดนี้ใหญ่อย่าขาด อย่าได้ประมาทละสา ตั้งจิตตา พิจารณาหื้อถี่ แล้วก็จักฮู้อันเป๋นบาปและบุญ และอันเป๋นคุณและโต้ษ จุ่งฮู้แจ้งโสดธรรม ธรรม อย่าอวดอู้กำจ๋า กำน้อยกำใหญ่ อันจักไล่หมู่คนฟัง อันนั่งอยู่ภายหลังและภายหน้า จักเป๋นกำหยาบจ๊าติดต๋น ค่อยอดทนฟังไปต๋ามตำนองธรรมเตสน์แล้วละสังเกต เลือกเฮาเป๋นเต้าแบบเบานำต๋น และเข้าสู่ตางธรรมดังพระองค์คำกล่าวว่านี้ ตนะกล่าวโบราณดังปุราจารย์ก่อนเก่าว่า หากได้เล่าไขสืบมาดังจักเตสนาไปภายหน้า จุ่งอยู่ต๋าฟังไปบ่อย่าจะแลนะ เหกังสมยัง ยังมีสมยะกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญูต๋นเป๋นครูแก่โลก ดังโบราณอาจ๋ารย์ก่อนเก่าได้ก่อนเก่าว่าสืบมา ดังละจะเตสนาไปนา จุ่งถ่อมถ้าฟังไปนะ บ่อย่าจะแลนะ เอกังสมยัง ยังมีพระเงาไท้สัพพัญญู ต๋นเป๋นครูเอกห้างนำสัตว์เข้าวัฏฏะสงสาร ยังฝูงละสถิสำราญ ยังอยู่ในแก้วโกเจตนาวัน อันเป๋นอารามต้านเศรษฐีน้ำมี จื้อเก่าเอาไว้ในละอนาถปิณฑิกัสสะ มหาเศรษฐี หากเกิดผู้มีศรัทธาดีบ่เศร้า ได้สละของเขาเป๋นตานถวายแก่พระชินมารผันเผ่ากับตังพระสังฆเจ้า สาวกา มีเมืองไกลสาวัตถีเมืองกว้าง เป๋นตี้สร้างแห่งละประชารา ตังละพญาตังมวลหากได้จวนกั๋นมาบ่ขาด เปื้อฟังพุทธโอวาทกำสอน แห่งพระชินวรตี้ไหว้ตุ๊กเมื่อได้ดีหลี อัตถกาเล ในกาละยามนั้นส่วนนั้นว่า เจ้าภิกขุตังหลายอันอยู่ต๋ามปากุฏิใหญ่เป๋นถ้อย มีบ่น้อยนำหนากั๋นเถิงตะวันยาค่ำลา ก็ปากั๋นมาพร้อมหน้าสู่โรงธรรมตกแต่งดาตำไว้แล้วยังอาสนะแก้วปันลังการ เปื้อจักหื้อพระสัพพัญญูตญาณวิโรจน์มานั่งโผดเตสนาธรรมเป๋นอาจิณกรรม ก่อนเก่าต๋ามเจื้อเงาเผ่าโพธาภิกขุสังฆามวลหมู่มาพร้อมกั๋นอยู่โรงศาลา ก็นั่งอยู่ท่าพระสัตตาผันแผ้ว แล้วก็กล่าวแล้วสิ่งก๋าน โดยภิกขุผู้หมู่หั้นในขอบคันศาลาว่า อาวุโส ดูราภิกขุเจ้าตังหลาย เหยมวลหมู่อันว่าต้านมาว่าต๋นแห่งข้านี้สังกา อันฝูงหมู่ประชาหญิงจายย่อยใหญ่ ผู้มีใจ๋ใฝ่ศรัทธาแล้ว ละก็ปากั๋นเอา แล้วได้ปาเอากั๋นน้อมนำมายังขันธะนะผู้ผังดอกไม้ตัง ข้าวตอกใส่เตียนสี จัดนะแต่งดีเป๋นถ้อย ปักซอมถ้อยเป๋นอัฐรา ก็เปื้อจักละปู๋จาสุมมาพระสัตตาพุทธเจ้า พระธรรมเล่าหมู่สังฆา ตังครูบาอาจ๋ารย์เจ้า ตังละป้อแม่ปู่เฒ่าลุงอา ผู้มีพระพุทธาเป๋นเก๊า ก็ขอลาลดนาป๊นโต้ษ ข้าน้อยใหญ่บ่หื้อเป๋นกรรมมา เป๋นได้ไปนา เหตุนี้แล ตั๋วข้าจึงสังกาใจ๋ว่าจักมีพโยชนาใดนั้นเล่า จะหลวงสุดเข้าเมื่อมาผูกมือ ปะขวัญนาตื้อแต๊ใส่อันนี้ และจักมีเหตุแก่ขอบเขต จารีตบัวลันนา จิลากั๋นนั้นนักเล่า โดยแต๊งเจ้า ตั๋วแห่งข้าเจ้ามาสังกาแต๊แลนา อัฏฐะ อานังสัตตายามนั้นพระพุทธเจ้า ต๋นเป๋นครูเก๊าแก่ยะกา อันนอนใส่หญ้าคันธกุฏิ โสตญาณมีผ่องแผ้ว พระต๋นแก้วสัตตา ได้ยินกำจ๋ากล่าวถ้อยโดยทิพมาปะโสตา แห่งต๋นอันละภิกขุตังมวลมากล่าวอู้โจตนาอยู่ ลงธรรมว่าต๋นเอากำฮู้แล้วว่าพระหนอแก้วสัตตาละเสด็จ ลีลายัวลิญาติออกจากห้องลาดกัณฑากุฏิ มีอาก๋านเป๋นดังพญาราชสีห์ตั๋วองอาจยัวลิญาติจากถ้ำคูหาคาม พระจอมธรรมเสด็จไปสู่ในแก้วหมู่สาวกา แล้วละเสด็จมาสู่ศาสนาแต้นแก้วอันหมู่ภิกขุแต่งแล้วสันดี เมื่อนั้นพระมุนีก็ย้วยแย้มโอษฐ์แก้วอันงามเหลืองผ่องแผ้วดังปิมปาคำนะ พระก็จ๋ากำอ่อนอวนเสียงเพราะม่วนวอนหูว่า ภิกขเว ดูราภิกขุตังหลายอันนั่งย้ายเป๋นหมู่ เปื้อถ้าอยู่ฟังธรรมะมาจากกำสั่ง ไปตันแล้วหันเฮาต๋นแก้วมาจวนใส่ลวดยังไหว้บ่เจียนจานิจา ยามนั้นนะภิกขุสังฆาต๋นนะสลาดโวหารจึงน้อมนมัสก๋านขับไหว้ ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าต๋นเป๋นเก๊าตี้โลกา ผู้ข้าตังหลายมาโจทนากั๋นเถิงเรื่องอันคนตังมวลได้ปากั๋นขวัญขวายหายังละกั๋นตังละบุพังดอกไม้ มาไหว้และสุมมายังคนเฒ่าแก่ปู๋ญาตังหมู่เฒ่าแก่อาจ๋ารย์มี องค์จีนะมันเป๋นเก๊า อันนี้เล่าจักเป๋นประโยชน์อันใดตี้แต๊ บ่แต่ในนั้นนา เอาเส้นผ้ามามัดใส่ผูกมือ ตื้อขวัญแถมเล่า จารีตกล่าวมันเป๋นสันใดจา เป๋นสันใดดังนี้แลนา อานังสัตถา กั๋นว่าพระพุทธเจ้า ได้ฮู้แล้วจึงไขข้าอุบแก้วเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิเศษอันว่า ข คนในต๊องเตศโลกาเตียนย่อมละกระตำสักการะปู๋จาและสมมาคารวะ กั๋นมาเตี้ยงเต้ามัดมือ เฮาเอาขวัญเป๋นจารีตเก่านั้นบ่ขาด อดีตาจาติปายหลัง ปุพเพปิ ก็หากได้ยังมีบ่ขาด กั๋นมาเตี้ยงเต้ามัดมือ เฮาเอาขวัญเป๋นจารีตเก่านั้นบ่ขาด อดีตาจาติปายหลัง ปุพเพปิ ก็หากได้ยังมีบ่ล่วงแล้วปายหลัง ผู้ข้าตังหลายบ่ห่อนได้ฟังกำสักเตื้อ ขอพระผายโผดคุณนาไขยะอดีตาปายหลัง หื้อผู้ข้าตังหลายได้ฟังพ่องเต๊อะ ว่าอั้นแล้วแลนะ อะถะ ในกาละนั้นอันว่าพระสัตถา ต๋นมีมหากรุณาอันใหญ่ แล้วก็จึงได้เตสน์เตสนาเป๋นบาลีคาถาว่า อะตีเต กาเล ภิกขเว ดูรา กิละ ภิกขเว ปาราณสียัง ธัมมกิตติกา นามะ ราชา ราชัง กะเรติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นดำรงศีลใสบ่เศร้า อดีตกาละก่อนเก่าเหิงนานยังมีเมือง เจียงคันผ่องแผ้วผากฏ จื้อว่าเมืองปาราณสีนคร มีเต้าปูทรยศใหญ่ นามผากฏจื้อว่าเต้าธัมมกิตติกา ธัมมกิตติกา เสวยปารามิงกว้าง ส่วนนางเตียม ข้างเตวีเจ้าจ้างกิตติกา จื้อว่านางสุวรรณคำแดง อันจะอันกาละจายา แผงไฟเอื้อ แห่งหน่อเนื้อธัมมกิตติกา นะกาลัง อันว่าเมืองปาราณสีนั้นเล่า หากมีมหานาทีใหญ่หลายเวทไกลปุรี องค์ประชาจีมวลมาก ไพร่พระราชเกยจมบานมูลละ พระหันเตียงเต้ากัญญาเขาแผ่ออกเหลือหลาย เครื่องก้าคว้าขายมีมาก ของหลายหลากเต๋มกาด บ่ขาดอยู่ยามวัน คนละหลามไหลจวนกั๋นขึ้นล่องเตียวสอดส่อง ก้าขายงัวควายหลายหลามหลาก ล้อเกียนขาด แล่นสะสนมาอาจจะต๋น ตังมวลฮีแห่นเสียงจ้างแสนสะเคียน ฝูงล้อเกียนงัวต่างเสียงคนเตียวย่าง มันเนืองฝูงเจ้าเมืองตั๋วลา ตังหมู่ป้อก้าแม่ก้าหมากหลวงหลาย ฮ้องสะปายหามหิ้ว ฮ้องหากติ้วก่อนไป ฮ้องก้าไก่ ฮ้องก้าไก่ ต๋ามมาใจ๋มานัด เขาบ่อัตคัดสักหยาด ส่วนไพญาอุบาทว์และจุลมันนะบ่ปอนาน ถูกต้องคนอยู่ในห้องเมืองปาราณสี หากอยู่สวัสดีเตี้ยงเต้า ก็ขอบุญเจ้ากิตติ าอันอยู่เสวยปรายศมากมี เสนาอามาตย์แหนอยู่เฝ้าต๋นแห่งเจ้าจอมธรรมอยู่หอคำตี้ราชบ่มีขาดสักวันนา พญาธรรมกิตติกาเจ้าฟ้าได้เสวยแผ่นลาปุรีโดย มีทัศราชธรรม 10 สิ่งบ่ค่อนขิงไก๋กา ปกห่มละประชาราษฎรหื้ออยู่สุขสะอาดรุ่งเรืองไร้ก็มีแล สาปิอันว่านางสุวรรณคำแดงเตวีไทยก็ทรงศีลใสบ่เศร้า หากมีนางเหล่ากัญญานาเมืองละปาราณสี เป๋นมหาปุรีใหญ่กว้าง เป๋นตี้ใฝ่อ้างผาจา 101 ภาษา ไหลหลั่งปอจุมหมู่เต้าหน่อเสนา และเต้าพญาต่างดาว หากมาจืนยาวถมมันนาถวายปัณณาการแก่ธรรมกิตติกาเครื่องปัณณาหลายหลาก เงินคำมากวัตถาตังของพระพุทธเจ้าพร้อมเขาหากตกแต่งย้อมนำมาถวายแก่องค์กษัตริย์เป๋นเจ้าต๋นผาบดาวเมืองปาราณสี บ่มีปุรีเมืองใดจักมารุ่งเรืองเปียบเตียมได้เต้าเมืองพญาเงาไท้ ธรรมกิตติกาและนา ราชสังกะเลสิ อันว่าพญาธรรมกิตติกา ได้เสวยปาราใหญ่กว้างสูงสืบสร้าง นานมาบ่มีโอรสปุตตาลูกเต้าอันจักสืบเงาแตนเมืองเต้า ก็มีกำเคืองบ่แล้ว เหตุว่าใค่มีหน่อแก้ว เจื้อกษัตริย์ต๋าเต้าจิ่ง ปงหัสยาปกเป่า จักหื้อหมู่เต้าเสนามาปึกษาลงกั๋น จิ่งหื้อตี๋ก๋องนันทะเภรีเรียกร้องเสียงสนั่นก้องเสียงใจ๋ ยามนั้นอำมาตย์เสนา ต้านเต้าดีฟั่งฟ้าวฮาวปั่น โดยด่วนดันเร่งเร้า สู่ปราสาทเก๊าหอคำแล้ว น้อมนำจอมธรรมเป๋นเจ้า ว่าเตวาข้าแด่พระราชาเจ้าต๋นเป๋นปิ่นเงา ราชามีกิจจ๋าอันใดด่วนฮาวต๋นป้อเต้า เคืองใจ๋สันใดขอได้ไขบอกข้าตังหลายแด่เต๊อะราชาอาหา เมื่อนั้นพญาธรรมกิตติราชก็โอกาสไขจ๋าว่า ดูรามาตย์ หันอยู่พร้อมนะลงกั๋นนะอาหาง อันว่าตั๋วเฮานี้ใจ้เปียบเตียมได้ ไม้ต๋ายขานบ่มีหลานสืบเจื้อ เป๋นห่างเหื้อมานาน จึ่งมีองค์ก๋าน ใค่ได้ยังลูกแก้วไท้โอรสา ไว้สืบปารมีกว้าง เป๋นเจ้าจ๊างสืบแตนเมือง เฮามีกำเคืองอย่างนี้ จึงได้บอกจี้ทะแหลงไขขอหมู่เสนาในงามมาด ผู้ฉลาดฮู้กำควรสันใด และต๋นเฮาไท้จักได้ลูกไว้สืบแตนนปุรี ใผยังมีอย่างดีจุ่งบอกว่าอั้น ยามนั้นอันเสนาอามาตย์ได้ยิน เต้าราชใค่จ๋า จึงโจทนาปรึกษากั๋น ว่าใผมีความหันสันใด ขอบ่ใค่เก่าแก่ จักหื้อพญาเจ้า มีลูกปุตตา ยามนั้นนะเสนาผู้เฒ่าเสวยขวบเข้าอายุ 100 ปี๋ ป๋ากึ๊ดหาอุบายถ้วนถี่ จบแจ้งตี้พิธีกรรม จึงไขเงื่อนงำมา ขอดอกควรดีเล่าสอดแสวงหา ยังหมอพุทธาต๋นผาเสริฐ อันอยู่ห้องเลิศเตวโลกา หื้อได้ลงมาสืบจ้างเกิดเมืองเจ้าจ้างจอมธรรม หื้อสมดังพระองค์คำตี้ไว้ หากได้ หากใค่ได้ยังปุตตามาสืบแตนปารามิ่งกว้าง หื้อสมดังกำอ้างจู๋ผาก๋าน หมู่เสนาหาซึ่งกั๋นแล้ว บ่มีความมากะแก้วลองกั๋นนา ความเล็งหันตัดแม่น เป๋นมันแก่นลานา เอกาวากวันไปหาเอามา ยังนางกนิกาแม่มดตังหลาย หื้อนางรีบผันผาย ไปสู่ยังละตี้อยู่เมืองแถน อันอยู่เมืองแม่นจ้านฟ้า เพื่อขออัญเจิญยอดหน่อลาโพธิญาณ อันมีรูปเจียงคันผันแผ้ว ได้แก้วปฏิสนธิจากเมืองคนจั๊นฟ้ามาเกิด เมืองลุ่มลาโลกา เป๋นลูกพญาเมืองเจ้าว่าอั้นแลนา เวเตนะ คันตัวยามหน่อ หมู่เสนาหากได้ตรวจจากกั๋น มีความหันสุขแม่น ทุกผู้แก่นหันต๋า ก็รีบเอามาหื้อสมจาคนใจ๊ อันว่าเจ้าจุ่งรีบได้ไปหายังหมู่นางกนิกาแม่มดตังหลายคน รีบผันผายข่มเต้าวิทย์เข้าไปไวแล้ว จะไขบอกกล่าวแก่นางเฒ่ากนิกาประก๋านนั้นนา แลตาสมิงคเนขณะนะ ยามนั้นส่วนว่ากนิกาแม่มดตังหลายก็รีบไวไต่เต้าเหาะขึ้นไป เฝ้ายังพญาแถนอันอยู่แดนเมืองบน ก็เอาต๋นไปเถิงเมืองแถนลอ แล้วก็ยอมือขอน้อมไหว้ว่า ข้าแด่เจ้าท้ายพญาแถนลอ บัดนี้ข้าฮับสั่งใจ๊ต๋ามพระเงาไท้เมืองปาราณสี หื้อขึ้นมาขับไหว้ขออัญเจิญหน่อไท้โพธิญาณมาสู่สถานเมืองบน เอาปฏิสนธิกำเนิดไต้ปื้นฟ้าเลิศปาราณสี ยามนั้นพญาแถนลอต๋นใหญ่ ก็ย้วยแย้มไขกำจาว่า ดูรา กนิกาตุ๊ใจ๊ อันว่าหน่อไท้โพธิญาณในเมืองคันแห่งนี้บ่มีต๋นนาว่าบ่มีสักต๋นว่าอั้นแล สาปิ ส่วนว่านางแม่มดตังหลาย ก็เขาก็มีใจ๋มองไหม้แป๋งหน้ากังไก้เวทนา ขออำลาพญาแถนแล้วก็ไปสู่เมืองพญาแถนลือ ยอพนมมือกราบเกล้านบบาทเจ้าปุรี ไขต๋ามกำมีดังกล่าว แก่พญาเจ้าแถนลือ พญาก็บอกข่าวต๋ามมีหน่อบุญ มีโพธิราชในเมืองเฮานี้ หากจ๋ำแต๊ใจ๋ขอหมู่เจ้า จุ่งได้ไปหายังเมืองพญาแถนนาคำปุ้นเต๊อะ ว่าอั้น ยามนั้นนานางหมู่แม่มดตังหลายเขาก็รีบขงขวายไปสู่เมืองเจ้าหน่อกู้คำแถนแล้วก็จะกำงามนบขาบไหว้เจ้าบาทบนต๋นเมือง ว่าข้าแด่บุญยังเป๋นเจ้าหมู่ข้า อันว่าหมู่ข้าเจ้ามาจากแดนไก๋ จะมาขออาศัยบุญต้านเจ้าว่า เพื่อขอพาหน่อเจ้าบุญมีได้ลงหนีไปเกิดห้องฟ้าเลิศเมืองคนพ่องเต๊อะ ว่าอั้น ส่วนว่าพญาแถนคำก็บอกกำงามจะจ้อยดูราหมู่นางนาฏน้อยคณิกาหน่อ หัวท่าในเมืองเฮานี้ ก็หาบ่ได้นักหนา หื้อสูเจ้าจุ่งไปไหว้กา ขอพญาเมืองแถนหวาน ก็หากจักได้หน่อโพธิญาณผู้เลิศลงไปเกิดมนุษย์สาสมดังกำผา หันนาแต๊แล ยามนั้นนางแม่มดตังหลายก็อำลาพญาแถนคำ รีบไปสู่เมืองละพญาแถนหวานแล้วจะขานบอกกล่าวขอหน่อเจ้าโพธิญาณต๋ามดังในยาก๋านเก่าแล้วแต่ปายหลัง ก็สมดังกำคะนิง ฝูงใจ๋ญิงแม่มดก็มีความมาโตมนัสต่ำก้อย ตุ๊กข์โศกโศยหมองเหงาจึงลวดอำลาปี้คืนสู่เถิงในห้อง อยู่เมืองปาราณสีแล้วก็ไหว้นบขาบพระบุญมีปาราณสียศใหญ่ หื้อได้ฮู้จุประก๋านก็มีวันนั้นนาแลนา ตังสู่ตั๋ว อันว่าพญาปาราณสียศใหญ่อันเป๋นเจ้าแก่ไพร่ประจา อันได้ฟังกำจ๋าแห่งแม่มดตังหลาย พระสมสายผ่านเผ่า ก็มีความโศกเศร้าหมองใจ๋ มีหอระไทยหม่นเศร้า เหตุใค่ได้ลูกเต้ามาสืบวงศ์ใหญ่ยามนั้นพญา จอมไตรธิราชก็ได้ปรุงอัศญาปันหื้อหมู่เสนามาน เข้าสู่ห้องราชโรงกั๋น ก็ปรึกษากั๋นนะเล่าถ้วนสองตี้ว่า หื้อรีบไปแสวงหาเอายังหน่อโพธิราชมาเกิดเลือดจาติวงศา หื้อได้มาเป๋นราชาสืบเจื้อแห่งวงศ์เครือกษัตริย์รีบเต๊อะ ว่าอันนั้นก็มีแลนา ตถาในกาลนั้น ส่วนอันว่าหมู่อำมาตย์เสนา รับอาสาต๋นเจ้าฟ้าต๋นกิ๋นแหล่งลาพุนทร ย่อมือพนมก่อนขับไหว้ อาสารับใจ๊พญาแล้วก็ปาเอากั๋นไปเร็วปัน บ่จ๊าว่าเถิงเมืองนางนอนลา จื้อว่าบัวใหญ่ แล้วจะไขบอกกล่าว ดูรา นางหน่อเนาบัวใหญ่ บัดนี้ พระบัวไขกษัตริย์ราช ต๋นเสวยปาราณสีขันกว้างตุ๊ก อันอ้างหมองเหงาอยู่โศกเศร้า หมองเหงาเพราะเหตุใค่ได้ลูกเต้ามาสืบเจื้อเงาวงศา จึงขอเมตต๋าใฝ่เอื้อ กับพระหน่อเนื้อราชา และจูงเฮียต๋าต้องเต้า ไปแสวงหาหน่อเนาเมืองบน ขออัญเจิญลงมาเกิด ในก๋ำเนิดปาราณสี เต๊อะว่าอั้นสาปิ ส่วนอันว่านางบัวใหญ่ได้ยินกำไขแห่งเสนา นางก็มีเมตต๋าฮับกำสั่งใจ๊ต๋ามกำบาทไท้ราชาว่า ดูราเสนาเหย มวลหมู่กำสูงอยู่แห่งราชา เฮาจักอาสาไปแสวงหาหน่อโพธิราชเจ้าลงมาเกิด เมืองเฮาแต่ไซ้ กั๋นนางบัวใหญ่กล่าวแล้วก็รีบกะแก้วอำลา ไปสู่ละพญาจิวาแถนรอแล้วก็นบกราบไหว้ขอ เอาพระหน่อไท้ตนบุญได้สืบแตนข้ากุณพญาธรรมกิตติการาชนั่งแต้นอาสน์ หรือเมืองปุรีเรืองปาราณสีแผ่นดาว นางหน่อเนาบัวใหญ่กล่าวว่า ผาสะไหลไปตันแล้ว พญาแก้วแถนรอ ข้อจากำปออวดโอว่า ปันเต ดูรานางบัวใหญ่เอ๋ย น้องลาอันว่าโขเขตฟ้าเมืองว่าเจื้อเครือเถาหน่อแก้วบ่เขียม ก็เขียมแต๊แล้วหน่อโพธารา ว่าจักมาโผดโลก เฮาบ่ได้ปบปะสักเตื้อนี้หลีว่าอั้น กาละนั้นนางหน่อเนาบัวใหญ่ ก็อำลาตั๋วไปสู่เมืองแถนเลือแล้วยกมือ ถือข้าวตอกดอกไม้สาไหว้ต๋ามมามี ยามนั้นเจ้าละปุรีเต้าไท้ก็จะไข หันฟังว่าหน่อพุทธังเขียมแต่ดีหลีในเขตปุรีเมืองเฮา หาหน่อพระเจ้าก็บ่มีแลนา ขอนางจูงไปสู่เมืองละพญาแถนคำ นางก็รีบไปต๋ามกำไขบอกแล้วไปไหว้เต้าแถนคำ ละพญาก็ซ้ำไขกล่าวว่า หน่อเนาบุญเรือง อันมีในเมืองเฮานี้หากยากแต่ไส้นาง ขอแม่นางบัวใหญ่จุ่งรีบไปเซาะหาเมืองแถนหวานปุ้นเต๊อะเน่อ ส่วนนางบัวใหญ่ ยินกำจะไขแห่งพญาแถนคำ ก็รีบเร็วเซาะแสวงหาหน่อพุทธาเป๋นเจ้า ไปหลายเมืองแต่เล่าก็บ่หัน ก็ไปใฝ่ฝันเถิงเมืองพญาไตรพรหมแล้วก็ยอพนมมือไหว้ ยังเต้าไท้ไตรพรหมว่า ตาแด่พญาพรหมธิราชข้าน้อยนาถ ไหว้สาขอต้านจุ่งคุณนาผายโผด หื้อยังเจื้อเก้าโคตรหน่อพุทธวงศ์ ได้เสด็จลงไปเกิดในก๋ำเนิดกำพร้าแห่งนางพญาเจ้าต๋นจื้อว่า นางสุวรรณาคำแดง ได้สืบเฝ้าแฝงพญาเจ้าต๋นจื้อธรรม มากิตติกา อันอยู่เสวยปาราณสีแด่เต๊อะ ว่าอัน ตัสสะตังวจนังสุตวา ต๋อนนั้นว่าพญาไตรพรหมได้ยินกำนางคิง มบัวใหญ่อันมาไข กล่าวแล้วเต้าก็มีใจ๋ผ่องแผ้วจุมบาน เต้าก็ขานฮับเอากำว่า อามะ เออ เออ สาธุดีดีว่าอั้น แล้วองค์หนอจันทาไหลพรหมก็ย่อพนมมือ อธิษฐานไหว้ขอหมู่เตปะไท้คิงกม นางคิงกมบัวใหญ่อันมาไข กล่าวแล้วเต้ามีใจ๋ผ่องแผ้วเจยบานก็อามะ เออ เออ พระเตปไท้อธิษฐาน หน่อปุทธาต๋นล้ำเลิศ หื้อไปเกิดเมืองปาราณสีคำพามี นี่นางละสุวรรณคำแดงแม่เจ้า กับหน่อเนาทะไหลพรหมตังสัจจะต๋น แล้วก็เลือกนางหน่อแก้วบัวใหญ่ แล้วมอบสุวรรณะหน่วยตานใสผ่องแผ้วงามเลิศแล้ว เหลืองไหลกับตังหมากคำใสบ่เศร้า ว่านางจงฮับเอาไปหื้อนางหน่อไท้เตวีอันเป๋นอัครเตวีแห่งพญาปาราณสี ต๋นใหญ่ต๋นไท้บริโภค จักมีบุตต๋า หื้อสืบแตนเงาเสวยเมืองสวรรค์ อันว่าหน่วยตานเงินงามใส นางก็จึงได้อับปันแก่เมียเสนาผู้เก๊า ส่วนหมากตานสองนั้นจุ่งหื้อปันเมียเศรษฐี หื้อเศรษฐีคำต๋นใหญ่ กั๋นนางตังหลายได้กิ๋นหมากตาน ตังกล่าวแล้วนางน้อยแก้วตังหลายจักได้ลูกสืบแตนเมืองบ่ยากจาแลนา นี่ติตา หิยาวัลลนาจะเสด อันกล่าวเหตุเรื่องหกฟ้าแมงคันผูกเก่า นิยายเก๊าโบราณ ยังยาวนานมากกว้าง จุ่งก้อยอยู่เสพสร้างฟังไป เต้านี้ก่อนแล ผูกนึ่งจักยาวอีกไหม ฟังไปอ่านไปก็เข้าใจ๋ยากนะ ธรรมนี่นะ ถ้าเฮาเอามาก้อนเป๋นข่าวนะ ขนาดอาตมาภาพอ่านก็ยังงง เพราะว่ากำอันนี้ถ้าจะเป๋นธรรมเก่าธรรมแก่ก็ถอดลองอ่าน ถอดเดิมมันเป๋นไผเป๋นคนบทประพันธ์ ธรรมปื้นเมืองข่าว 14 ผูกจบ หกฟ้าแมงคัน ต้นฉบับเดิม เรียบเรียงจากต้นฉบับเดิม เฮาฟังผ่อจะเป๋นไผเป๋นคนแต่ง อ่านเข้าใจ๋ ใจ๋อย่างอี้ ป้อแม่ได้จะได้เล่าหื้อฟัง มันน่าจะมาเขียนเป๋นข่าวหื้อม่วนๆ อันนี้ขนาดอ่านยังเข้าใจ๋ยาก อันเต้าว่ามีเมืองเมืองนึ่ง จื้อมีเมืองปาราณสี ป้อแม่ เมืองปาราณสี มีพญาปกครองบ้านปกครองเมือง จื้อพญาพมะ พญาพรหมาธิราช เมียเปิ้นจื้อว่านางสุวรรณคำแดง เออ อยู่กั๋นมาเมินมาเมินมา บ่มีลูกบ่มีเต้า ใค่มีลูก ใค่มีบุตร บ่ฮู้เยียะจาใดก็เหคนตังหลายไปเซาะ ไหว้เซาะวอน หื้อใผนางมีต๊องได้ จะเป๋นจาใด ก็เลยไปขอเปิ้งคนตังหลาย บ่มีใผเยียะได้ บ่มีใผจ้วยได้ ก็เลยไปขอเปิ้งนางหมู่แม่มดตังหลาย ก็คือแม่มดหมอผี ถ้าเป๋นเดียวกับหมู่ตี้เปิ้นฟ้อนผี เอตนะ ฟ้อนผี เปิ้นเป๋นตี้นั่ง เป๋นร่างทรง ไปขอ ขึ้นไปขอใจ๊เจ้าป้อ ใจ๊เจ้าหยังในตั๋วเปิ้นน่ะ ไปขอยังเมืองแถน โด แถนมีหลายเมืองหั้นนะ มีเมืองแถนหลวงก็บ่ได้ โอ้ มีหน่อโพธิสัตว์มาเกิด ไปเมืองแถนลอก็บ่ได้ ไปเมืองแถนหวาน โด มีหลายเมืองขนาดนั้นนะ เมืองแถนลอ เมืองแถนหวาน เมืองแถนคำ เนี่ย เมืองแถนนั่นก็บ่ได้ แถนนี่ก็บ่ได้ แถนลือก็บ่ได้ โอ้ หมดตี้ตึกละ ฮู้จะได้ก็ลงไปไหว้พญาจักรวรรดิราช มาพรหมาธิราช ก็เลยว่า โอ้ จะได้ข้าก็ใค่ได้ลูกได้เต้ามาสืบบ้านแตนเมือง มีปัญญาได้ก้าอ้อม จะใส่ปันธนัน คนใดขอได้ คนใดขอได้ คนใดติดต่อไหว้เนี่ย จะได้ใค่ได้หื้อเมียพญาเจ้าเมืองนี่มันได้ จะยกรางวัลปันธกรรมหื้อ อีโล ก็นั้นเขาตังหลายก็เลยไป แม่ ปากั๋นไปเถิงบ้านนางตี้ว่านางบัวใหญ่ นางนี่จะเป๋นคนเจื้อใด นี่ เป๋นนางบัวใหญ่ เป๋นลูกเต้าเผ่าวงศาอามาตย์ ก็เลยเปิ้นว่าเปิ้นมีฤทธีพ่อง เอี่ย ก็เลยขึ้นไปเหาะไป นางบัวใหญ่เนี่ยนะ ขึ้นไป ทีแรกก็ไปขอเมืองบน หื้อลงมาเกิดเมืองพาราณสี อย่างตี้ว่าตะกี้ นางบัวใหญ่ก็เลยไปขอไหว้พระบาทราชายมมา อันว่าไปแสวงหาหน่อโพธิสัตว์เจ้า จะหื้อมาเกิดแล้ว เมืองแถนลอก็บ่ได้ ไปขอตี้เมืองแถนลือก็บ่ได้ ไปขอตี้เมืองแถนลาก็บ่ได้ ไปขอเมืองแหลแถนหวานก็บ่ได้ สดไป สดไป ไปแผวเมืองแถนคำก็บ่ได้ นี่ สดไปแหม นี่ นางบัวใหญ่ไปเซาะเอาขวัญ ไปเซาะเอาขวัญนะ เอาขวัญของหน่อโพธิสัตว์ ไปตี้กั๋นนั้น ไปเถิง ไปหันใส่เมืองพญาตะละ ตะไหลพรหมเอง อาจจะเป๋นเมืองพรหมก็ได้ ก็เลยไปขอ ว่า โอ้ บ้านนี้เมืองนี้ก็ยาก เขาจะหื้อลงไปเกิดน่ะ ก็หื้อนางพญาสุวรรณคำแดงได้ตั้งคำพระตั้งต๊อง ถ้ามันก็บ่ยาก ไปเต๊อะ ฮับแล้ว ข้าฮับปากแล้ว อ้อ ถ้าว่าใค่หื้อพญาเจ้าเมืองสูมีลูกบ่ยาก หื้อข้าจะฝากของนี้ไปหื้อเปิ้นกิ๋น นี่เนาะ มีตังหมากคำใสบ่เศร้า เจ้าจุ่งเอาไปหมากคำ อันพญาปาราสีน่ะ คันว่าได้บริโภคแล้ว จักมีบุตราลูกเต้าเสวยเมือง หน่วยต๋าน หน่วยต๋าน เอ็นต๋านงามใส นึ่งเอาไปหื้อเมียพญาเจ้าเมืองกิ๋น แถมนึ่งเอาไปปั๋นหื้อแก่เมียเสนาผู้เก๊า หื้ออำมาตย์ซ้ายขวาของเปิ้นน่ะนะ อันตี้สองไปหื้อเมียเศรษฐีในเมืองใหญ่นั่นกิ๋น วันหน้าวันต๋าลังจะได้ตึงได้ ลังจะมีตึงมี อีโล ว่าก๋านทำพวกนี้เล่าไปตึงหั้น เล่ามาเป๋น จะเป๋นชั่วโมง ปล่อยไหม เข้าใจ๋จับยากนะ เพราะธรรมนี่ฮู้สึกว่าอ่านยาก ธรรมนี่อ่านยาก เข้าใจ๋ยาก แล้วก็เพราะว่ากำมันบ่ใค่กลับ ลางกำมาซ้อนกำกั๋น มันเหมือนอ่านข่าว ไปลอย ลอย ลอยใหญ่ ปล่อยไหม อันนี้อ่านธรรม อาตมาภาพเอามาหยิบหื้ออี่ป้ออี่แม่ฟัง ได้ฟังกั๋นเนาะ กล่าวเถิงแถนหลวง แถนลอ แถนลือ เปิ้นกล่าวเถิงว่าก๋านมัดมือของคนเฮา คนเฮาเอาข้าวตอกดอกไม้มาใส่ขันดองเนี่ย เป๋นเพราะเหตุสันใด มันจะมีไขต๋ำนาน ไขปัญหาในธรรมผูกนี่ เปิ้นจะว่าจะใด อันนี้ผูกนึ่ง ว่าเต้าอี้อยู่ เฮารอฟังกั๋นไป มัน 14 ผูก มันจะยาวไปตางใด ยื้อไปตางใดเนาะ อี่ป้ออี่แม่ อันนี้ธรรมเรื่อง หูกฟ้าแมงคาน แมงคานเป๋นแมงจะใด แมงคาน แมงคาน แมงเคียน แมงขนม พอแล้วมันจะเป๋นแมงหยังเนาะ อี่ป้ออี่แม่ ฟังกั๋นไป ในสัปดาห์ตาตี้หน้าเนาะ อี่ป้ออี่แม่เนาะ ได้ฟังกั๋น วันนี้อากาศก็ฝนตกวันค่ำนะครับ พรรษาแล้ว แต่ว่าตุ๊เจ้าเข้าพรรษา วันก่อนคณะศรัทธาอี่ป้ออี่แม่เข้าพรรษา เป๋นเหตุเป๋นฮอย เป๋นกองบ้านกองเมือง เนี่ย สืบๆ กั๋นมา สืบๆ กั๋นต๋าม บ่หื้อขาด บ่หื้อขาดฮีตขาดฮอย บ่หื้อขาดสิ่งต่างๆ ตี้อี่ป้ออี่แม่ได้ฟัง ได้ฮู้กั๋น พ่องก็ใส่บาตรหยาดปกหอมผ้าอาบน้ำฝน พ่องก็ทำบุญ แล้วแต่เจตนาผ่านกั๋นมาแล้วเนาะ อี่ป้ออี่แม่เนาะ เป๋นก๋านทำบุญเข้าพรรษา แล้วก็หลังจากออกพรรษาแล้วก็มีกฐินเนาะ เดือนสี่เป็งอาตมาภาพ เตียนสีเป็ง อาตมาภาพนี่จะมีป้อยหลวงเน่อ อี่ป้ออี่แม่ จะตานศาลาปะเรียนตี้ได้สร้างกั๋นมานั่นน่ะ ได้สร้างศาลาปะเรียน ได้สร้างกั๋นมา แต่เมิน ตี้อี่ป้ออี่แม่ได้ฮอม ตี้อี่ป้ออี่แม่ได้ฮอมกั๋นมา ขอซื้อตี้ดินซื้อหยัง เดี๋ยวเสร็จสรรพแล้วหมดจะได้ตานเดือนสี่เน่อ วันหน้า เอา ใผจะร่วมทำบุญวันหน้าปู้นน่ะ จะได้ประกาศเนาะ มันกะว่าถ้าว่าวันหน้าก็ได้หื้อเมินน่ะ ก็ 3 เดือนป๋าย 3 เดือนป๋าย 4 เดือน เนี่ยมันก็เมิน มันก็โวยเหียนะ สิ่งต่างๆ มันก็โวยเหีย นะ อี่ป้ออี่แม่เน่อ ได้ฟังนะ ฟังธรรมนะ มันจะเอาธรรมเนี่ยมาเตสน์บ่าย 3 เนี่ย วันนึ่ง 3 ทุ่ม เฮาปะกั๋นใหม่เน่อ